트리커스 밸브의 리버스테이션은 기본적으로 조금 있을 수가 있는데, 그러나 이제 심한 경우는 트리커스를 갖다가 유지하고 있는 그 링이 고도로 확대되는 경우가 많다. 그래가지고 이 트리커스 밸브 리버스테이션이 심하게 되는 경우가 있는데, 트리커스 밸브 리버스테이션과 폐고혈압하고는 아주 직접적인 관계는 없다. 그러니까 펄모너리 하이퍼텐션은 별도로 측정해야 되는 것이고, 펄모너리 리버스테이션이 있는 원인은 대개가 이제 방금 얘기했듯이 펄모너리 밸브의 링이 확대되는 경우가, 그러니까 라이트 벤트리클이 커졌을 때 확대될 수가 있는 것이고, 물론 이것은 그 폐고혈압에 의해서 그 레프트 벤트리클이든가 링이 커질 수도 있지만은, 라이트 벤트리클이나 라이트 기부 엔도카다이티스라든가 혹은 수술한 다음에라든가 이런 경우에도 생길 수 있다는 것. 그래서 이제 리버스테이션이 심할 때는 대개 밸브를 교체하는데, 세인트 주드의 바이리플렉트 밸브가 있고, 그 다음에 카펜터 에드워드 밸브가 있는데, 메탈로 된 세인트 주드의 바이리플렉트 밸브는 그 딜라테이션 때 열리고 시트를 닫히게 된 것이고, 그 다음에 그 카펜터 에드워드의 밸브는 소의 그 밸브를 갖다가 활용한 것으로 보면 되겠다. 이 아티피셜 밸브가 있으면은 프로스테틱 아티피셜 밸브가 있으면은 아쿠스틱 섀도우가 뒤쪽에 조명하게 보인다는 것을 참고를 해야 되고, 인펙티브 엔도카다이티스는 그 감염되는 부위가 리버스테이션 될 때의 와류가 형성된 부분이다. 예를 들어서 에어틱 밸브라는 것은 그 딜라테이션 때 에어티에서 레프트 벤트리클 리버스테이션 되는 판막 쪽이고, 그러니까 레프트 벤트리클이고, 미트럴 밸브는 그 레프트 아티움 쪽이다. 그러니까 리버스테이션이라는 것은 시스톨 때에 레프트 벤트리클에서 레프트 아티움으로 갈 때 그 부위에 그 가동성이 풍부한 그 사마귀 같은 증식물이 있을 수가 있고, 손상된 것이 이것이 이제 쉐기 에코라 해가지고 베지테이션의 모습이 어떤 그 풀숲과 같은 형태를 이뤄서 플로터링과 비슷한, 그러니까 혈류가 상당히 움직임에 따라서 엠모드금에서 다층 에코 혹은 멀티 에코 혹은 쉐기 에코, 그러니까 그 숲풀 같은 것이 이룬다는 것을 하고, 예를 들어서 2디멘션에서 시스톨일 때 보면은 그 라이트 코로너리 코스프하고 넌 코로너리 코스프가 그 나란하게 에어타 쪽으로 나가야 되는데, 그 라이트 코로너리 코스프가 나가지 못하고 레프트 벤트리클이 남아있는 경우가 있다. 그 베지테이션이 이제 이것이 이렇게 떨어져 나가지고 밑으로 들어가도 나올 수 있는 것이고, 근데 정상적으로 되어 있는 그 넌 코로너리 코스프도 그 루트 쪽에 보면 어떤 그 농양이 있을 수가 있는 것이고, 이것이 그 전염된 미트럴 밸브의 엔티리어의 후면 쪽에 애뉴리즘, 그러니까 밸브 애뉴리즘을 형성할 수도 있는 것을 주의하여야 한다. 예를 들어서 또 하이퍼트로픽 카디오마이패시라고 하는 것이 대개 벤트리클 septum이 두꺼워지는 건데, 정상이 7-23인데 이것이 훨씬 더 두꺼워지는 경우가 있다. 그래서 측정하셔야 되고, 레프트 벤트리클의 그 다이아메터가 그 딜라테이션 최고로 65, 50, 그 다음에 라이트 벤트리클이 25, 에어타가 30, 레프트 아트림이 25, 30이라는 것을 염두에 두고 측정해야 되고, 그 인트로벤틱 septum이 커진 것은 2디멘션에서 그 M모드에서 잘 판단할 수가 있는 것이고, 그리고 이제 하이퍼트로픽 오버트로픽 카디오마이패시즘 소아의 3대 사망 원인 같은 경우에 벤트리클 septum이 상당히 두꺼워지면은 그 혈류가 레프트 벤트리클에서 에어트로 나갈 때 어떤 그 와리 같은 것이 많이 생기니까, 그에 따라 가지고 그 비트럴 밸브의 엔티리어 리플렉트가 그 시스톨일 때의 엔티리어가 움직이는 걸 쐐 운동이라고 한다. 그렇게 되면 나가는 것이 모자이크 형태를 이루면서 그 레프트 벤트리클의 아웃플로우를 통과해서 에어틱 밸브를 통과하는 것이 그 모자이크하게 보이고, 동시에 이러다 보면 쐐에 의해서 미트럴 밸브가 엔티리어가 열리니까 시스톨일 때에 동시에 그 에어트로 나가는 것도 이제 모자이크를 이루지만은 그 미트럴 밸브로 나가는 것도 리거스테이션이 그 모자이크 형태를 이루는 것이고, 속도 변화 이 쐐 운동은 그 2디멘션
M 모드에서 보면은 기아 시스톨 때에 저명한 M 형태가 있는데 시스톨 때에 엔티리어 리플렉터가 앞쪽으로 이동하는 것이 이 M 모드상에 측정할 수가 있는 것이다. EKG, QRS 다음에 시스톨 때에 쌤 형태가 있으면 동시에 에어타 쪽이라든가 미트럴 쪽으로 모자익 형태의 혈류 흐름을 볼 수 있고 또 이때 고속이기 때문에 속도가 나니까 멀어져 가는 바의 끄트머리에서 프레셔 그랜트를 측정해 볼 수도 있는 것이고 컨티뉴 웨이브. 특수한 형태의 하이퍼트로피로 가가지고는 미드 펜트리클러 어버스트럭션으로 해가지고 가운데가 두꺼워지는 것이 볼 수가 있고 심천부도 두꺼워지는 것이 있다. 심천부가 두꺼워질 때는 대개 이제 에피컬 하이퍼트로픽 카디오마이패시라고 하는데 이때는 ET 이상을 볼 때 T가 상당히 기준선 하방으로 크게 떨어지는 것을 볼 수가 있고 인버스 된 거. 딜라테이션이라는 것이 있다. 딜라테이션 되면은 벽이 상당히 얇아져 보이고 그다음에 수축 기능이 저하가 되기 때문에 그 안에 뭐 스럼보스 질소 같은 거 있는 것을 잘 측정해야 되고 아까도 얘기했지만 리스트릭티브하고 컨스트럭티브는 카디오마이패시라는 말을 쓰고 컨스트럭티브는 페리카다이티스라는 말을 많이 씁니다. 리스트릭티브는 이제 제한 근육에 문제가 있는 것이고 컨스트럭티브는 막에 이상이 있으니까 제가 수축, 교착, 협착이라는 말을 쓰는데 그러니까 리스트릭티브는 되게 속에 뭐 어떤 마이오카디오패시니까 사르코이드스나 아밀로이드 같은 것이 전반적이나 부분적으로 어떤 딜라테이션의 장애를 일으키는데 수축은 이상이 없으니까 보스 아티움이 커지고 또 보스 아티움의 압력이 커지게 된다. 반면에 컨스트럭티브 같은 경우는 사르코이드 아밀로스가 아니고 결핵에 의해 가지고 하이퍼 트로피된 것으로서 이것은 레프트 아티움 이것도 물론 이제 딜라테이션 안 되지만은 인스피레이션 시에 레프트 벤트리클이 작아지고 septum이 레프트 벤트리클 쪽으로 움직이는 것 그러니까 인스피레이션 septum이 레프트 벤트리클 움직이는 것을 컨스트럭티브 페리카다이티스라고 하는 것이고 사르코이드스 아밀로디스는 어떤 물질들이 인필트레이션 파이브로스 되는 것이고 그러니까 치료할 때 뭐 스테로이드인가 다이레틱스나 스럼보스 치료해야 되는 것이고 컨스트럭티브 같은 경우는 결핵에 의해서 뭐 하이퍼플라지아, 하이퍼트로피 됐다든가 카시피케이션이 스크로스 됐든가 해가지고 결국 프레카디오토미를 해야 되는 그러한 상황이 되는 것이다. 페리카디오토미. 그래가지고 컨스트럭티브 페리카디스는 인스피레이션 때에 septum이 레프트 벤트리클 쪽으로 가고 익스피레이션 때 호기 때에 septum이 반대쪽으로 이동하는 움직임을 보인다는 것을 잘 유의해야 한다. 그래서 이제 스페시픽 카디오마이패시 중에 리스트릭티브에서 사르코이드스 아밀로스가 있는데 사르코이드스라는 것은 사르코이드 형성이 이제 대인 벤트리셉텀이 많이 형성되는데 기부의 비박화 해가지고 에오타 쪽으로 이렇게 얇아진 부분이 볼 수가 있는 것이고 아멜로이드스는 전반적으로 미만성인 두꺼운 형태를 유지할 수 있는 것이고 하이퍼트로피는 아까 이제 트로피가 하이퍼텐션에 의해서 하이퍼트로피가 생길 수 있는데 레프트 벤트리클의 구심성으로다가 비대했다가 나중에 되면 원심성으로 비대되는 특징을 일으키고 나이 들어서 나타나는 것 중에 이제 시그모이드 septum이 있다. 이거는 이제 보통 문제가 없지만은 아웃플로우가 좁아져서 어떤 경우는 쇼크를 일으키고 혈압을 뚝 떨어뜨릴 수가 있는 것이고 혈압이 떨어지니까 쇼크가 된 거죠. 정신적, 육체적 스트레스가 있을 때 레프트 벤트리클의 에이펙스 쪽이 팽개된 엠필로 타입이 될 수가 있는데 물론 이것이 일과성이지만은 그런 것도 염두에 두고 있어야 되겠다. 육체 정신. 페리카디얼 에피존이 있으면은 이제 라이트 벤트리클의 프록시멀 포르브 쪽이라든가 레프트 벤트리클의 포스티어 월의 멀리 쪽에 까맣게 2D에서 볼 수가 있는 것이고 이것은 M모드에서도 까만 것들이 플루이드를 볼 수가 있는 것이다. 페리카디얼 에퓨전과 서레식 플루이드의 차이는 디스텐딩 에오타의 앞쪽에 있는 것이 페리카디얼 에퓨전이고 멀리 있는 것이 플루이드, 서레식 플루이드라는 것. 서레식 플루이드는 정상이 20 내지 25ml, 그보다 많았게 되면은 라이트 벤트리클을 갖다 압박을 해가지고 딜라테이션 때에 콜랩스 형태를 유지한다는 것이 특징적인 증상이라고 할 수가 있겠다. 라이트 벤트리클을 이제
그 리스트릭티브는 사르코이드 사밀리스 부분적 위험만성이라고 했고, 컨스트릭티브는 그 하이퍼플레이지아, 뭐 크리피케이션, 스클로시스 해가지고 결에 의해 가지고 인스피레이션 시레버스 벤트리클에 좁아지면서 septum이 왼쪽으로 움직인다고 했는데, 이 컨스트릭티브 페리카이티스라는 것이 벽이 비우됐고 이제 경화됐기 때문에 잘 딜레테이션이 안 된다. 그 인스피레이션 하면 많은 피가 그 럼으로 가가지고 모자란데, 인스피레이션 때 모자란 것 외에도 이제 레프트 벤트클이 늘어나니까 잘 늘어나지 않는 벽 월쪽으로 움직이지 안 늘어나니까 하게 되고, 그래도 상대적으로 말랑말랑한 라이트 벤트클 쪽에 그 septum이 레프트 벤트클로 이동하게 되는 것이 어리티아스를 때. 그 엠모드 상으로 그 어리 디아스톨 때에 그 최대로 그 레프트 벤트클에 들어준 그 septum 그 지나서 인스피레이션이라면 이제 그 딜레테이션 초기에 septum이 그 레프트 벤트클 쪽으로 이동하고 뒤에는 평평하게 움직이고, 인스피레이션 때 그렇고 딜레테이션 그러니까 엑스피레이션 흡기 때는 이 septum이 반대쪽으로 이동하는 것을 항상 염두에 두고 호기 있습니다. 때는 반대로. 엑스프레션, 호기 때 반대로. 인스피레이션, 엑스프레션. 그 정상 그 EA는 E가 크고 A가 작은데, 흡기 때는 그 EA가 그 작고 호기 때는 EA가 크게 보이는 이유는 흡기 때에 많은 피가 렁으로 가기 때문에 그런 것이라는 것을 염두에 둬야 되고, 물론 그 정상적인 EA파보다도 훨씬 작아질 때는 탐포네이드라든가 혹은 또 리스트리브 카디오마이패시 등이 있을 때도 그럴 수 있다는 것은 염두에 둬야 된다. 그리고 인페리어 베나 케이바가 2cm에서 1cm를 줄 때 그 압력이 10에서 5mm HG로 이렇게 줄어든다는 것은 항상 염두에 둬야 되고, 그 믹소마라고 하는 것은 원래 오리진이 레프트 아트리움에 있는데, 그 시스톨릭 때에는 물론 레프트 아트리움에 있다가 디아스톨릭 때 레프트 벤트리클 쪽으로 이동하는 형태를 유지하는 것이고, 혈전이 그 레프트 아트리움이라든가 그 레프트 아트리움의 어리프에 있는 것을 특정해야 되고, 또 컨제니털 렘넌트라는 것이 있다. 대개 이제 슈피리어, 인피리어 베나카이브에서 사이너스 베너스의 그 잔존물이 남을 수가 있는데, 치아링 네트워크라는 것은 그 벽면에 붙어 있는 해초 움직임, 그 해마가 달라붙은 것 같은데, 이것은 되게 코로리 아터리가 라이트 아톰으로 들어올 때 막성 구조물이 남아있던 것이고, 치아링 네트워크라는 것은 막성 구조물 상당히 큰 것이 움직이는 것이 보이는데, 이것은 라이트 인피리어 베나 카바가 라이트 벤트클 들어올 때 남은 물질로 보면 되겠다. 잔존물로 보면 되겠고, 라이트 벤트클에 있는 것이 모더레이트 텐던 그 조절대라고 하고, 그 트라베클도 몰려 있다. 그 다음에 그 레프트 벤트리클에 있는 것을 포스 텐던, 이걸 제가 주로 트라베클을 하는데 이것이 뭐 두 개가 있다는 걸 알고, septum aneurysm 있으면 이것이 그 시스톨릭 때라든가 디아스톨릭 때에 그 라이트 아트리움 쪽으로 이동하게 되는데, 이때는 포라멘 오발레의 잔존물인지 혹은 또 이것이 터져가지고 어떤 션트를 이루지 않는지, 또 그 속에 썰은버스는 없는지를 측정해야 되고, 그 풀머리 밸브의 프레셔 오리엔트는 밸브를 통과할 때 10 내지 20mm H를 이룬다고 했는데, 예를 들어 펄머리 하이퍼텐션이 있다고 하면은, 펄머리 하이퍼텐션이라는 것은 다시 말해서 그 25 내지 30을 넘는 큰 압력이 점점 쌓여지는 것인데, 이것이 에이젠맹그 필름있는 형태로 해가지고 펄머리 밸브를 통과해서 라이트 벤트리클 트리코스 밸브를 통해서 라이트 아트리움까지 해가지고 전신으로 에데마를 줄 수 있다. 이런 그 펄머리 하이퍼텐션이 있게 되면 이제 라이트 벤트리클이 커지게 되는데, 혹은 펄머리 밸브에 그 스테노스가 있어도 라이트 벤트리클이 커지게 되면은, 라이트 벤트리클이 커지게 되는 현상은 그 2디멘션에서 숏백시스 뷰에서 그 라이트 벤트리클과 레프트 벤트리클을 비교할 때 원래 라이트 벤트리클이 작아야 되는데 크게 되면 일단 의심해야 되는 거고, 라이트 벤트리클 사이에 그 septum이 그 평편하든가 그 레프트 벤트리클로 이렇게 압박을 일으킬 수 있는 것이 보이고, 또 펄머리 하이퍼텐션이 있으면은 라이트 벤트리클이 커지면서 애뉴로도 헐렁하게 되니까 디거지테이션이 잘 된다는 것을 측정해야 된다. 애뉴로 와이어티 액타시스 해가지고 마탄 신드롬 같은 경우에 그 애닐로 밸브의 그
후면을 이루고 있는 그 인티마 메디아 어드벤티에서 메디아의 그 손상을 일으키고 이것이 그 밸브 자체가 상당히 커지게 되는 경우가 있다. 이것을 갖다가 이제 그 애뉴로 에오틱 액타시아, 애뉴로 에오틱 액타시아, 대동맥 판면 확장증이라고 하는 것이 이제 바살바는 이 밸브에는 문제가 없는데 밸브를 지나서 이제 아요타가 커진 것을 바살바 애뉴리즘이라고 하는 것과 차이가 있는 것이고, 애뉴리즘이 있으면 그 속에 어떤 그 에오타 애뉴리즘이 이제 그 아치 쪽에도 생길 수가 있는 건데 그 속에 이제 혈전 같은 것이 있는지 럽처가 되는 건지 잘 봐야 되고, 그 ASD는 첫째 이제 어떤 멤브레인이 문제가 있는 것이라든가 혹은 또 포라멘 오발렘에 문제가 있는 세컨덤 디펙트. 그러니까 멤브레인 문제가 예를 들어 프라이머리라면 포라멘하면 세컨덤이 되는 것이고, 슈페르베나 카바, 인페르베나 카바가 라이트 아트리에 들어오는 것이 손상이 되는 거를 갖다 사이너스 베너스 디펙트라고 하는데 두 개가 있을 수 있고, 또 코로니 아트리가 베인으로 된 것이 라이트 아트리에 들어온 것이 사이너스 베너스 디펙트 앞에 코로니 사이너스 베너스 디펙트라서 코를 붙인다는 것을 항상 염두에 두고 있어야 된다. 그래서 이제 대표적인 것이 ASD 같은 경우 이제 시스톨 때에 리프트 아트리에서 라이트 아트리로 들어오고 라이트 아트리에서 라이트 벤트리클로 디아스톨리에 빠져나오는 그 션트가 저명하게 보이게 되는데, 이때는 라이트 벤트리클이 상당히 크게 된다. 그래서 투디멘션 보면 커다란 라이트 벤트리클이 그 septum을 눌러가지고 그 septum이 평편하게 된다는 거, 레프트 벤트리클이 좀 찌그러진다든가 이런 형태를 이루고, 투디멘션 그러니까 M 모드에서 볼 때도 이것이 디아스톨릭 때 시스톨릭 지나서 디아스톨릭 때에 ASD로 인한 그 패러독시컬 무브먼트, septum의 패러독시컬 무브먼트 해가지고 딜라테이션 시에 septum이 라이트 벤트리클이 커지니까 septum이 레프트 벤트리클 쪽으로 하방으로 이동하다가 시스톨릭 때는 레프트 벤트리클이 라운드가 되니까 반대로 움직이는, 시스톨릭 때는 라이트 벤트리클로 움직이고 디아스톨 때는 레프트 벤트리클로 움직이는 것을 MM 모드에서 볼 수가 있다. 시스톨 때는 일로, 시스톨릭 때는 이것이 디아스톨릭 때 시스톨 라이트 벤트리클로 레프트 벤트리클로 가고, 디아스톨 때는 일로 하방, 디아스톨 때는 레프트 벤트리클로 가고, 시스톨 때는 레프트 벤트리클이 라운드가 되니까 라이트 벤트리클로 가는 것을 확인할 수가 있다. 패러독시컬 무브라고 한다. 그럼 VSD는 무엇이 있느냐 할 때, VSD를 이루는 것이 맨 위에 쪽에 서브 펄머너리하고 라이트 벤트리클의 아웃플로우 쪽에 ASD가 있는 것을 우리가 볼 수가 있다. VSD가 볼 수 있다. VSD가 있고, 그 다음에 그 밑에 있는 것이 라이트 벤트리클의 인플로 쪽에 있고, 그 아래쪽에 있는 것이 트리커스 밸브하고 미트럴 밸브, 서브 트리커스 밸브라고 한다. 혹은 또 미트럴 밸브 하고, 맨 밑에 머스큘러 쪽이 VSD가 있다는 것을 측정해야 되고, 또 애니리즘이 있는 것이 있으면은 이것이 에오타의 애뉴리즘 정상 구조물이 튀어나온 것이 보이는데 이것이 션트가 터져가지고 션트가 된다는 것도 주의해야 되고, 테트라로지 펠레트라는 것은 VSD가 정명하게 보인다. 그러니까 레프트 벤트리클에서 라이트 벤트리클로 빠져나가는 것이 생기게 되면은 에이오타가 septum에 올라탄 것이 나타나게 되고, 또 펄머리 스테노스가 저명하면 이것이 라이트 벤트리클 하이퍼트로피라든가 라이트 아트리움의 하이퍼트로피를 이루게 된다. 물론 라이트 벤트리클과 아트리움이 커지는 것은 TOF 말고도 펄머리 스테노시스가 저명할 때라든가 혹은 또 하이퍼텐션 두 가지가 볼 수 있는 것이고, 또 기타 등등 있겠고, 앱스타인 어머리라는 것은 트리커스 밸브가 에이텍스 쪽으로 많이 이동해가지고 라이트 오심방이 오심실화, 오심방화된 오심실, 그러니까 라이트 벤트리클이 상당히 커진 것으로 볼 수가 있고, 리버스테이션을 잘 일으킨다는 것. 그리고 페이턴트 덕투스 아테리오수스라는 것은 PDA는 태생기 때 원래 엄마의 피가
그 포레메 노벨레 해가지고 가는 것도 있지만은 주로 이제 그 라이트 벤트리클에서 그 펄모리 아테를 통해 가지고 가다가 디센딩 아트 쪽으로 이제 생긴 그것을 패스되지 않고 남아 있는 것으로서 시스톨릭이나 디아스톨 때 항상 그 션트 그러니까 모자익 형태를 유지한다는 것을 염두에 두고 있어야 된다. 아까도 얘기했지만 그 사이너스하고 발사바 애니즘이라는 것은 밸브에는 문제 없지만 밸브 지나서 바로 위쪽에 어떤 뭐 매독이라든가 어떤 감염이라든가 이런 걸로 인해 가지고 발사바동이 확대된 것인데 밸브가 확대된 게 아니다. 디멘션에서 보면은 그 레프트 벤트리클이 빠져나간 그 부위에 밸브는 안 보이지만 확대된 발사바동이 있다는 것. 이것은 물론 마판 신드롬에는 애닐러와 구분해야 되지만 애닐러가 잘 보이는 그 레프트 지금 플라스타는 쇼덱스부에서 그 에어틱 밸브를 이루는 라이트 논 코로너리 레프트 커스프를 보고 그 위에 어떤 이 애뉴를 안 커져 있다. 벌징된 것이 있으면 사이너스하고 발사바 애니리즘으로 봐가지고 이것이 롭처되는 것을 조심해야 되고 레프트 벤트릭 하이퍼트로피라든가 라이트 벤트릭 하이퍼트로피 차이는 레프트는 이것이 작동을 못하면은 에어틱 밸브를 해가지고 못 빠져나간다. 그러니까 고압회신했다든가 하이퍼텐션을 해서 못 빠져나가면 자연히 거꾸로 폴모리 컨지스틴이 돼가지고 밤에 뭐 앉아서 잠을 잔다든가 혹은 기침 같은 걸 하게 되고 이것도 라이트 하트가 걸리면 폴모리 쪽으로 못 가니까 반대쪽으로 그 라이트 하트륨으로 해서 슈페르베나 카바의 에데마를 유지해야 되고 그래서 이제 레이트가 라이트 문제가 되고 이것이 크로닉이 되고 그 다음에 산소를 필요한 큐트 하트 페일러가 되는데 하트 페일러가 되면 하트레이트는 그러니까 혈압은 떨어지는 대신 하트레이트가 올라간다는 것은 염두에 두고 있어야 된다. 젤리를 따뜻하게 하면서 쾌적한 환경에서 어세스먼트 오브 벤트리큘 펑션은 이 이젝션 프릭션과 EA를 측정하고 디스포니아가 있는지 에디마가 있는지 체스트 페인은 어땠는지 또 니트로글세린을 뭐 3번 정도 써봤는지 싱코프 같은 경우도 방금 얘기했지만은 그 하트 페일일 때 혈압이 떨어지면서 하트레이트가 올라가지만은 기립성 같은 경우는 BP는 떨어지지만은 하트레이트는 그대로 유지하는 것이고 베이거스처럼 오래된 것은 BP나 하트레이트가 다 떨어진다는 것 그리고 뭐가 있는지 혈충진도 하고 ECG상에 여러 가지 측정한 다음에 또 혈액 검사를 할 때도 그 스테미인자들인 CK인과 트로포닌, 글로불린 같은 걸 측정해야 되고 그 크로닉 하트 페일리어에서 레프트 벤트리클의 머슬의 피로 물질인 뭐 엔티프로비엠피 같은 거 그리고 엔드디아스틱 볼륨을 이렇게 확장해주는 강심제인 그 디지탈리스 같은 거 하트레이트를 좀 유지하면서 강하게 한다든가 이런 걸 해야 되는데 특히 이제 아티리얼 파이브레이션에 있는 환자들은 대개 하트레이트가 상당히 적다 뛰기 때문에 그 벤트리클은 천천히 뛰고 아테리얼만 많이 뛰는 것이다. 이러기 때문에 환자는 즉시 강심제를 줘가지고 엔드디아스 볼륨을 크게 해가지고 하트레이트를 좀 조절하고 그 다음에 디지탈리스를 주고 이것은 IV는 디옥신이고 피어는 디지탈리스면서 스럼보스를 처리하는 그 치료를 하고 이것은 줘야 되고 고혈압 때는 이제 베타 브로커 등을 쓰고 치료해야 되고 필리핀에서 초음파라든가 OC에서 이론이라든가 포켓에서 순환기를 잘 봐야겠고 얼마 전 공부 ECG가 지금의 그 소노책 그다음에 보고 배우는 거 간호사들을 보는 거 그다음에 혈액 종양학과 KME를 풀어보는 그 습관을 잘 유지해야 되겠다. 2디멘션 MM 모드 갈라 펄스 웨이브 컨티뉴스 웨이브 커스가 있고 트랙볼을 갖다가 세트한 다음에 업데이트를 갖다가 세트하고 매주를 해서 칼리퍼를 갖다 프리즈한다.